హాయ్ అండి, అందరూ ఉన్నారు. వెల్కమ్ టు సమయాన కథలు. సో చూస్తున్నారు కదా మా క్యాంపింగ్ గేర్ ఇది. సో మేము త్వరలోనే ఒక మంచి క్యాంపింగ్ ట్రిప్కి వెళ్ళబోతున్నాం అండి. సో దానికి సంబంధించిన క్యాంపింగ్ గేర్ ఇదంతా కూడా. సో అన్ని ఐటమ్స్ వచ్చేసినప్పుడు. సో ఈరోజు మనం ఈ క్యాంపింగ్ గేర్లో అసలు ఏమేమి ఉన్నాయి, ఏమేమి కొన్నాం అన్నదంతా క్లియర్గా చూద్దాం ఈ వీడియోలో. సో వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ స్టార్ట్ టుడేస్ వీడియో. మా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసిన వాళ్ళు ఉంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే మా కంటెంట్ నచ్చితే మీ ఫ్రెండ్స్కి షేర్ చేయండి. చూస్తున్న ప్రతి ఒక్కరు కూడా ఒక లైక్ బటన్ క్లిక్ చేయండి. దానివల్ల మా కంటెంట్ చాలా కొంచెం ఎక్కువ మందికి రీచ్ అవుతుందండి. అలాగే మా ఇన్స్టాగ్రామ్, ఫేస్బుక్ ఐడీస్ కూడా డిస్క్రిప్షన్లో ఉంటాయండి, దాన్ని కూడా ఫాలో అవ్వచ్చు. సో యాక్చువల్గా ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్స్ చెప్పాలండి అమ్యూజ్డ్ కపుల్ ఆశా అండ్ మురళి, వాళ్ళిద్దరికీ థ్యాంక్స్ చెప్పాలి. ఎందుకంటే ఇవి కొనడంలో మాకు చాలా హెల్ప్ చేశారు. ఎందుకంటే మేము ఇప్పుడు దాకా క్యాంపింగ్ ట్రిప్కి వెళ్ళలేదు. సో ఇదే ఫస్ట్ క్యాంపింగ్ ట్రిప్ అనమాట. ఏం కొనాలి ఏంటి అనేది చాలా ఆప్షన్స్ ఉన్నాయి, చాలా చాయిసెస్ ఉన్నాయి. అందులో ఏం చూస్ చేసుకోవాలో మాకు తెలియలేదు. అసలు క్యాంపింగ్కి వెళ్ళే వాళ్ళకి ఏమేమి అవసరం ఉంటాయి అనేది ఒక చిన్న ఐడియా వస్తుందండి మీకు. సో ఇన్ని ఐటమ్స్ అవసరం ఉంటాయా, ఇంకా కావాల్సినవి ఉంటాయా అన్నది ఒక చిన్న విషయం తెలుస్తుంది అనమాట ఈ వీడియో ద్వారా. సో అది ఇన్ఫర్మేటివ్ వీడియో అని చెప్పి షేర్ చేస్తున్నాం మేము. ఎస్, అండ్ మీరు నేర్చుకున్న టిప్స్ అండ్ ట్రిక్స్ అన్ని కూడా మీతో పంచుకుంటామండి. ఈ సిరీస్ మొత్తంలో కూడా చాలా వీడియోస్ వస్తాయి. క్యాంపింగ్ ఎలా చేయాలన్నది కూడా క్లియర్గా మేము చూపిస్తాం ఈ వీడియోస్లో. సో ఫస్ట్ ఏంటంటే ఈ ఐటమ్ అండి. ఇదేంటంటే మా సమ్యాన్ గడి చైర్, పప్పి చైర్ అనమాట. సో మేము టెంట్లు వేసుకున్నప్పుడు బయట పొద్దున్నే ఎండ్ ఉంటుంది చూడండి. సో అక్కడ చైర్స్ వేసుకుని మనం క్యాంపింగ్ చేసినప్పుడు టేబుల్ వేసుకుని చైర్ వేసుకోవడానికి ఇది స్పెషల్గా మా సమ్ముగడి కోసం కొన్న చైర్ అనమాట. ఇవి మా చైర్స్ అనమాట. యూజువల్గా నైట్ ఆఫ్టర్ 5 o'clock ఆర్ఎల్స్ మార్నింగ్ టైమ్స్ బార్బిక్యూ చేసుకున్నా, క్యాంప్ ఫైర్ వేసుకున్నా, జస్ట్ అందరితో ఎంజాయ్ చేయడానికి, డైనింగ్ టేబుల్ దగ్గర కూర్చొని మంచిగా తినడానికి, కబుర్లు చెప్పుకోవడానికి వీలుగా మాకు ఈ 2 చైర్స్ అనమాట. మా పప్పీకి, మా బేబీకో చైర్, మా ఇద్దరికి 2 చైర్స్. ఇది సంధ్యది, ఇది నాది, ఇద్దరిది సేమ్ ఒకటే అనమాట. సో ఇవి చైర్స్ అనమాట. పక్కన పెట్టేస్తాను. సో నెక్స్ట్ బిగ్ ఐటమ్ అండి. ఇవన్నీ ఏంటంటే స్లీపింగ్ బ్యాగ్స్ అనమాట. సో మనం సమ్మర్లో వెళ్ళినా సరే క్యాంపింగ్లో చాలా చలిగా ఉంటుందండి రాత్రి అయ్యేటప్పటికి. సో మనం పడుకున్నప్పుడు స్లీపింగ్ బ్యాగ్ కప్పుకొని పడుకోవాలన్నమాట. చాలా ఇంపార్టెంట్ ఇది. సో ఈ స్లీపింగ్ బ్యాగ్స్ అయితే తీసుకున్నాం. ఒకటి సంధికి, ఒకటి నాకు, ఒకటి సమయానికి అయితే జూనియర్ స్లీపింగ్ బ్యాగ్ అనమాట. ఇదంతా కూడా చిన్నది ఉంటుంది ఇది. సో బట్ ఇది 15 years వరకు సరిపోతుంది. 15 years వరకు సరిపోతుంది. సో బాగానే ఉంటుంది అనమాట. అలానే సమయానికి ఇప్పుడు మునిగిపోవడం కూడా ఉండదు. ఇది సెక్యూర్డ్ అండి, ఇది కన్ఫర్మ్ గా ఉండాలి. ఏమంటే పురుగు ఒకవేళ జస్ట్ ఇన్ కేస్ వచ్చి మన బ్యాడ్ లక్ కుట్టితే బగ్స్ ఉంటాయండి. క్యాంపింగ్ చేసినప్పుడు బగ్స్ ఖచ్చితంగా ఉంటాయి, చాలా జాగ్రత్తగా చూసుకోవాలి మనం. వీటితో పాటు పిల్లలకి కుట్టిన వెంటనే రాయడానికి ఒక క్రీమ్ కూడా ఉంటుందని అది కూడా నేను చెప్తాను అనమాట. నేను చూసాను అది కూడా. సో ఎవరికైనా, పెద్దవాళ్ళకైనా పిల్లలకైనా ఏమైనా కుట్టినా వెంటనే ఆ క్రీమ్ రాసామంటే మనకి దాని వల్ల జరిగే చెడ్డ అయితే కొంచెం జరగకుండా ఉంటుంది అనమాట. సో అవి కూడా క్యారీ చేయడం మంచిది. మనకి టెంపరేచర్స్ పడిపోతాయి నైట్ టైమ్స్. సో మనకి కోల్డ్ కాఫ్ వస్తాయి. సో మెడికేటెడ్ కిట్ ఉండడం కూడా చాలా ఇంపార్టెంట్. ఫస్ట్ ఎయిడ్ కిట్ అండ్ దెన్ జనరల్ మెడిసిన్ అనమాట. దగ్గు, రంప, జ్వరం వస్తే తట్టుకోవడానికి. సో అవి కూడా ఉండాలి. వాటితో పాటు 3 స్లీపింగ్ బ్యాగ్స్ మా ముగ్గురికి. ఈ స్లీపింగ్ బ్యాగ్స్ లో మేము మమ్మీస్ లా కప్పేసుకుంటాం అనమాట. ఇది జస్ట్ మనం పైనుంచి కింద దాకా వేసేసుకొని పడుకోవడమే. మీకు అయినా చూపిస్తానులేండి, మేము అక్కడ క్యాంపింగ్కి వెళ్ళిన తర్వాత ఈ వీడియో వస్తుంది. సో ఆ రిఫరెన్స్ ఫుటేజ్ అంతా కూడా మేము మాట్లాడుతున్నప్పుడు వస్తుంది. సో ఇది సమయాంది, మా పింక్ బేబీ. ఇది మా ఊడు బాయ్ అండి, చాలా మంది గర్ల్ అనుకుంటున్నారు. ఇది నాది. అదే ఉంది ఆప్షన్. ఇది మనం ఎక్కడి నుంచి తీసుకున్నాం? ఇది యూరో హైక్ నుంచి తీసుకున్నాం అండి. సో యాక్చువల్ గా గో అవుట్ డోర్స్ ఒకటి, యూరో హైక్ ఒకటి, డెకత్లాన్ ఒకటి. డెకత్లాన్ నోరు తరగతి కొంచెం మనకి. సో ఇవి తీసుకున్నాం అండి. ఇవైతే యూరో హైక్ నుంచి తీసుకున్నాం అనమాట. ఇప్పుడైతే గో అవుట్ డోర్స్ లో చాలా పెద్ద ఆఫర్ నడుస్తుంది. సో చాలా వరకు మాకు చాలా ఆఫర్లోనే వచ్చినాయి అనమాట ఇవన్నీ కూడా. నెక్స్ట్ ఇదండి. ఇదేంటంటే మనకి క్యాంపింగ్ లో వర్షం అది పడినప్పుడు ఏంటంటే ఇది మనం పైన వేసుకోవచ్చు అనమాట టెంట్ మీద. సో దీనివల్ల ఏంటంటే వాటర్ ప్రూఫ్ ఇది. దీనివల్ల మనకి వాటర్ ఎక్కువ పడదు. సో దానికోసం కొన్నాం అనమాట. ఇది కూడా వాళ్ళే రికమెండ్ చేశారు. సో ఇవన్నీ కూడా మనం జాగ్రత్త చూసుకుని వెళ్ళాలన్నమాట. ఎప్పుడు వర్షం వస్తే ఎండ వస్తే తెలియదు కదండి. ఒక చుక్క కూడా బయటికి రాకుండా మన క్యాంపింగ్ ప్లాన్ చేసుకోవాలంట. సో ఇలాంటి ఇది కన్ఫర్మ్ గా ఉండాలి, ఇది ఖచ్చితంగా ఉండాలండి. సమ్మర్ అయినా సరే ఇక్కడ వర్షం పడుతూనే ఉంటుంది అలాగా. సో దానికోసం కొన్న ఐటమ్ అనమాట ఇది. నెక్స్ట్ ఇందాక ఇది చైర్ సమయాంది కొన్నాం కదా, అదే ఇది మాది యాక్చువల్గా ఈ చైర్ అనమాట. నెక్స్ట్ స్లీపింగ్ బ్యాగ్స్ చూపించాం కదండి. దాని మీదకి యాక్చువల్గా స్లీపింగ్ బ్యాగ్స్ మేము చాలామంది ఏమనుకుంటారంటే కింద పరుపులు వేసుకుని పడుకుంటారు. బట్ అది అస్సలు వద్దని చెప్పారు ఆశా వాళ్ళు. పరుపులు తీసుకోమన్నారు, పరుపులు కాదు సారీ, బెడ్స్ లాంటివి తీసుకోమన్నారనమాట. సో దానికోసం తీసుకున్న బెడ్ ఇది. క్యాంపెట్స్ మస్ట్ అండ్ షుడ్ అండి, ఎందుకంటే మీరు కింద పడుకుంటే చలి పెట్టేస్తుందంట. ఆశా వాళ్ళకి చాలా లాస్ట్ టైం ప్రాబ్లం అయిందని చెప్పారు. అందుకే
వీళ్ళు ఏం చెప్పారంటే రికమెండ్ చేశారనమాట ఇలా క్యాంప్ బెడ్స్. సో జస్ట్ చిన్న బెడ్లా ఉంటుంది, ఆ బెడ్ మీద మనం స్లీపింగ్ బ్యాగ్స్లో ఒక మ్యాట్రెస్ ఉంది, అది కూడా చూపిస్తాను, అది వేసుకుని పడుకోవడం అనమాట. సో ఇప్పుడైతే ఒకటి వచ్చింది సెక్యూర్డ్ అనమాట కంపేర్ టు బెడ్ లేకపోతే కొంచెం కష్టం అని చెప్తున్నారు. బికాస్ మేము చంటి పిల్లోడితో వెళ్తున్నాం కదండి, చలి పట్టిందంటే మనమన్నా కొంచెం తేరుకోవడానికి టైం పడుతుంది కానీ చిన్న పిల్లోడికి తేడా చేస్తుంది. సో ఖచ్చితంగా పక్కాగా అన్నీ ఉండేలా చూసుకున్నాం అనమాట. ఇది యాక్చువల్గా ఏంటంటే ఒకటే వచ్చిందండి, ఇంకొకటి రావాలి. యాక్చువల్గా మేము గో అవుట్ డోర్స్లో 3 weeks బ్యాక్ మేము ఆర్డర్ పెట్టాం, బట్ అన్ఫార్చునేట్లీ ఆర్డర్ క్యాన్సిల్ చేశారు. ఇది క్యాంపింగ్ సీజన్ కదా, సమ్మర్ సీజన్ కదా, అందులోని స్కూల్ హాలిడేస్ ఒకటి. సో చాలా వరకు అన్ని క్యాంపింగ్ సంబంధించిన చాలా కష్టం. యాక్చువల్గా మేము ఆన్లైన్ ఆర్డర్ చేసాం, యాక్చువల్గా స్టోర్కి వెళ్ళి ఉంటే మాకు ఈ పాటికి దొరికేసాను. బట్ అన్ఫార్చునేట్లీ ఏంటంటే ఇక్కడ ఒకటి తీసుకున్నాం, ఆశా వాళ్ళు ఒకటి తీసుకున్నారు, ఇంకొకటి ఆర్డర్ పెట్టాం, అది రావాలి ఆన్లైన్లో రేపు ఎల్లుండి వస్తుంది. సో మా 2 days ట్రిప్ ఉంది, ముగ్గురికి 3. సో సో లెట్స్ సీ ఏం జరుగుతుందో చూద్దాం. ప్రస్తుతానికైతే మాకైతే ఖచ్చితంగా 2 ఉన్నాయి. సమయాన్ని నేను ఒకటన్నా అడ్జస్ట్ అయినా పడుకోగలను. అడ్జస్ట్ అవ్వడం కష్టం, బట్ లెట్స్ సీ ఏదో ఒకటి చేద్దాం. అట్లీస్ట్ 2 అయితే ఉన్నాయి కదా, ఒకటి ఉంటే ముగ్గురు ఏం చేయలేము కానీ అట్లీస్ట్ 2 అయితే వచ్చాయి. సో లాస్ట్ కూడా ఇంకా మాకు ఇంకా ట్రిప్ కి 2 days ఉందండి, ఖచ్చితంగా వస్తుందని అనుకుంటున్నాం అనమాట. సో ఇదైతే క్యాంపింగ్ బెడ్ అండి. సో మేము ఆ క్యాంపింగ్ అన్నీ కూడా అన్బాక్స్ చేస్తుంటే సమయాన్ని ఒక పనిలో చాలా బిజీగా ఉన్నాడండి. వాడు ఒక ఐస్ క్రీమ్ తింటున్నాడు, కోన్, వాడికి చాలా ఇష్టం అనమాట. సో మమ్మల్ని డిస్టర్బ్ చేయకుండా వాడు ఫుల్ బిజీలో ఉన్నాడు అనమాట. సమయాన్ నాన్న హాయ్ చెప్పు, హాయ్ చెప్పు నాన్న. బంగారం హాయ్ సమయాన్. హాయ్ హాయ్ ఐమ్ బిజీ డాడీ అంటున్నాడు. సో క్యాంపింగ్ సిరీస్ ఫస్ట్ టైం అండి లైఫ్లో ఎక్స్పీరియన్స్ చేస్తున్నాం అనమాట. అది ఎలా ఉన్నా, వర్షం వచ్చిన ఎండ్ వచ్చిన ఆ ఫీలింగే వేరు, ఎలా ఉన్నా ఎంజాయ్ చేస్తాం. పిల్లలతో ఎలాగా అలా అంటారు, అది పిల్లలతో ఎలాగా కష్టంగా చాలా మంది ఇక్కడ ఇంగ్లీష్ వాళ్ళు బోల్డ్ మంది చేసేసి, నేను ట్రావెల్ సిరీస్ ఎక్కువ చూస్తానండి, అందులో చక్కగా పిల్లలతో పెద్దవాళ్ళు హ్యాపీగా క్యాంప్ ఫైర్ వేసుకొని బార్బిక్యూ చేసుకొని నైట్ టైం హాయిగా ఎంజాయ్ చేస్తారండి. సో ఇలాంటి ఎక్స్పీరియన్స్ అన్ని పిల్లలకి మనం టేస్ట్ చూపించాం అనుకోండి, వాళ్ళు వదలరు. అయ్యో రొంప వస్తుంది, దగ్గు వస్తుంది, అది ఎలాంటి ఏమీ గుర్తుండవు అనమాట. సో ఏంటంటే మన పిల్లలకి ఏది హ్యాబిట్ చేస్తే అదే అలవాటు అయిపోద్దండి. ఫస్ట్ ఫ్యూ వీక్స్ కొంచెం కష్టంగా ఉంటుంది, బట్ పర్వాలేదు. నేను ఒక ఫ్రెండ్ని కలిసాను అనమాట లాస్ట్ టైము. సమయాన్ని నేను సెంట్రల్ లండన్లో వాటర్లో వదిలాను అనమాట, ఫుల్ బట్టలు ఏమీ లేకుండా డైపర్తో. సో చాలా చల్లగా ఉంది, పెద్ద పిల్లలే కొంచెం కష్టపడుతున్నారనమాట. అప్పుడు నేను వదిలితే వాళ్ళు అన్నారు, అబ్బా చాలా బాగా ఉంటున్నాడు, ఇంత చల్లగా ఉన్న భలే ఉంటున్నాడు అని. నాకు మహా అయితే ఏమవుతుంది, ఆ ఎంజాయ్మెంట్, ఆ మూమెంట్ ఎందుకు పాడు చేయాలి, జస్ట్ ఓకే జ్వరం వస్తే కొంచెం మెడిసిన్ వేస్తాను కదా అన్న ఒక ధైర్యంతో వదిలేసాను, హ్యాపీగా ఉన్నాడు. సో నాకు ఏ జ్వరం రొంప ఏమీ రాలేదు. సో మనం ఎలా అలవాటు చేస్తే బాడీ అంతా స్ట్రాంగ్ అవుతుందండి, వాళ్ళ చిన్నపిల్లలు ఇమ్యూనిటీ ఇంకా పెరుగుతుంది అనమాట. సో ఇప్పుడు మనమైనా చూడండి, ఇప్పుడు లండన్ వచ్చిన ఫస్ట్ ఇండియాలో మనం అంత మంచి వెదర్లో, హాట్ వెదర్లోంచి వస్తాం, ఇక్కడ రాగానే ఫస్ట్ ఇయర్ కష్టంగా ఉంటుంది, సెకండ్ ఇయర్ అలవాటు పడతాం, థర్డ్ ఇయర్ అలా అలవాటు పడిపోద్ది. మన బాడీని మనం అలవాటు చేసుకునే దాన్ని బట్టే ఉంటుంది అని నా ఉద్దేశం అనమాట. సో పిల్లలంటే అందరికీ భయమే, అందరికీ ముద్దే అనమాట. సో ఇది మాకు ఇలా ఇష్టం కాబట్టి మా లైఫ్లో సమయాన్ని కూడా ఇలా ఎంజాయ్ చేయాలి అని మేము అలవాటు చేస్తూ ఉంటాం అన్నమాట. ఇదైతే క్యాంపర్ బెడ్ అండి. ఇది యాక్చువల్గా ఏంటంటే మనం ఇన్ఫ్లేట్ చేసుకోవచ్చు, ఇన్ఫ్లేట్ చేసుకొని ఇది బెడ్ కింద ఉంటుంది అనమాట, క్యాంప్ బెడ్ మీద. సో కింద క్యాంప్ బెడ్ ఉంటుంది, పైన ఈ మ్యాట్రెస్ ఉంటుంది, దాని మీద మేము ఇందాక చూపించాం కదండి స్లీపింగ్ బ్యాగ్స్, ఆ స్లీపింగ్ బ్యాగ్స్ వేసుకొని పడుకుంటాం అనమాట. సో ఇదైతే స్లీపింగ్ సెటప్. ఓకే, సో ఈ 3. నెక్స్ట్ ఇది చూపిద్దాం. ఇదేంటంటే క్యాంపింగ్లో మీకు యాక్చువల్గా మీరు సమ్మర్లో వెళ్ళినా సరే మీకు చాలా చల్లగా ఉంటుందండి. అందుకే ఏం చేయాలంటే మీరు హీటర్ ఖచ్చితంగా కొనుక్కోవాలి. సమ్మర్లో వెళ్ళినా సరే రాత్రి చల్లగా ఉంటుంది, హీటర్ కొనుక్కుంటే మేమైతే తీసుకున్నాం. ఇది బెస్ట్ అంట, హనీవెల్, చాలా బాగుంది ఇది. సో ఈ హీటర్ తీసుకున్నాం అనమాట. దీనికి థెర్మోమీటర్, దీనికి రిమోట్ ఇవన్నీ కూడా ఉన్నాయి. ఇవన్నీ కూడా అక్కడ ఓపెన్ చేసిన తర్వాత అక్కడ చూపిస్తాం మీకు. బట్ ఇదైతే చాలా బాగుందండి, చాలా మంచి రివ్యూస్ ఉన్నాయి. హనీవెల్ థెర్మోస్టాట్ హీటర్ అంటే ఇది. సో ఇది చూడండి ఒకసారి. నెక్స్ట్ ఏంటంటే మేము తీసుకుంటుంది ఏంటంటే ఎలక్ట్రిక్ పిచ్ అండి. సో 2 రకాలు ఉంటాయి, ఒకటి ఏంటంటే నార్మల్ పిచ్, ఇంకోటి ఎలక్ట్రిక్ పిచ్. సో మీరు టెంట్ వేసుకున్నప్పుడు అక్కడ ఎలక్ట్రిసిటీ కనెక్ట్ చేసుకోవచ్చు అనమాట. సో మేమైతే ఇది తీసుకున్నాం. ఇది 45 meters లాంగ్ అనుకుంటానండి. ఇది వచ్చేసి ఏంటంటే మెయిన్స్ పవర్ ఎక్స్టెన్షన్ అనమాట. ఇది
మెయిన్స్ పవర్ ఎక్స్టెన్షన్. ఇది ఏంటంటే మీరు యాక్చువల్గా ఈ క్యాంపింగ్ సిరీస్లో అయితే మేము వర్క్ చేయట్లేదు, మేము ఆ స్ట్రెస్ తీసుకోదలుచుకోలేదు. బట్ జనరల్గా ఏంటంటే ఫ్యూచర్ ఎప్పుడన్నా మేము ఒకసారి క్యాంపింగ్ అలా చేద్దాం అనుకున్నప్పుడు అలా అంటే హాలిడేస్ పెట్టకుండా అక్కడి నుంచి వర్క్ చేసుకునేలాగా ఇది కనెక్ట్ చేసుకుంటే డైరెక్ట్గా మనం మొబైల్ ఇంటర్నెట్ ఉంటుంది చూడండి, దాంతో మనం వర్క్ చేసుకోవచ్చు కంప్యూటర్లో. బట్ ఇదంటే మనం సో ఎలక్ట్రిక్ మన ల్యాప్టాప్స్ ఇవన్నీ కూడా వర్క్ చేసినా చేయకపోయినా సరే మన ల్యాప్టాప్స్ ఫోన్స్ చార్జ్ చేసుకోవడానికి పవర్ కావాలంటే డైరెక్ట్ చేసుకోవచ్చు. మా దగ్గర అయితే పవర్ బ్యాంక్స్ ఉన్నాయి, బట్ అవన్నీ కూడా మేము చార్జ్ చేసుకోవచ్చు. దీంతో ఇది కనెక్ట్ చేసుకుని డైరెక్ట్గా అక్కడికి ఆ ఎలక్ట్రిక్ మ్యాట్లో తీసుకోవాలన్నమాట. సో మీకు ఆప్షన్ ఉంటే మీకు అలాంటి వర్క్ చేసుకోవాలనుకున్న మీకు గ్యాడ్జెట్స్ ఇవన్నీ ఉన్నా కూడా ఎలక్ట్రిక్ పిచెస్ తీసుకున్నారంటే మీరు ఇండక్షన్ కేబుల్ యూస్ మీరు ఇది మెయిన్స్ కిట్ యూస్ చేసి మీరు పవర్ కనెక్ట్ చేసుకోవచ్చు అనమాట. సో అది ఇది. నెక్స్ట్ సంధ్య నువ్వు చెప్తావు దాని గురించి. సో ఇవి కూడా అయిపోయినాయి కదా? ఇవి అయిపోయినాయి, ఇవి కూడా అయిపోయినాయి. సో క్యాంపింగ్కి వెళ్ళేది ఎందుకు? మనం మంచిగా కుక్ చేసుకొని మనకు నచ్చిన ఆ వెదర్లో ఎంజాయ్ చేసి తినడానికి కదా. సో మేము ఇండక్షన్ స్టవ్ తీసుకున్నామండి. కంపేర్ టు ఎలక్ట్రికల్ ఆర్ గ్యాస్తో కన్నా ఇది కొంచెం మంచిగా ఈజీగా కుక్ అయిపోతుంది. మీరు ఎప్పుడన్నా ఏదైనా డౌట్ ఉంటే ఖచ్చితంగా ఇండక్షన్ తీసుకోండి. గ్యాస్ ఓకే, కానీ గ్యాస్ సిలిండర్స్ అయిపోతే మళ్ళీ రీఫిల్ చేసుకోవడం అది దొరకకపోతే ఇంకో కష్టం. కానీ అదంత ఫాస్ట్ కాదు. స్లోయెస్ట్ వచ్చేసి ఎలక్ట్రిక్ అండి, చాలా స్లో. ఎలక్ట్రిక్ అస్సలు తీసుకోకండి. దాని తర్వాత గ్యాస్ తర్వాత ఇండక్షన్ టాప్ అన్నమాట. ఇండక్షన్ అనేది ఫాస్టెస్ట్, చాలా ఫాస్ట్ అన్నమాట. మాక్సిమం తీసుకుంటే ఇండక్షన్ తీసుకోండి. సో ఇండక్షన్ లో 2 బర్నర్ ఉంటుంది, 1 బర్నర్ ఉంటుంది. ఇది ఒకసారి ఓపెన్ చేయి, నువ్వు ఓపెన్ చేసి ఒకసారి చూద్దాం. సో కొంచెం పెద్ద ఫ్యామిలీస్ ఉన్నారు, 2 బర్నర్స్ కూడా తీసుకోవచ్చు మీరు, చక్కగా అయిపోద్ది. యాక్చువల్గా ఏంటంటే నా దగ్గర మంచి చిన్న రైస్ కుక్కర్ ఉందన్నమాట. రైస్ అందులో కర్రీ లాగా అన్నట్టుగా నేను 1 బర్నర్ తీసుకున్నాను. దట్టు ఏంటంటే క్యాంపింగ్కి వెళ్ళినప్పుడు చిన్నవి ఎంత చిన్నవి కుదిరితే అంత చిన్నవి తీసుకోండి. బికాస్ మొయ్యడం అన్నది అంత ఈజీ కాదు కదా. మనకి ఇప్పుడు అబ్బా అన్ని పెద్ద ఉంటాయి బాగుంటాయి అనిపిస్తాయి, కానీ అది సజెస్టబుల్ కాదు. సో మంచిగా అక్కడ క్యాంపింగ్ లో మంచిగా చేపల కూర చేసుకోవచ్చు, మిరపకాయ బజ్జీలు వేసుకోవచ్చు. వర్షం వస్తే ఏం కావాల్సి చేసుకోవచ్చు కదా. మీ దగ్గర హ్యాండీగా స్టవ్ ఉంటే బా ఇది లేదు అది లేదు అనడానికి ఉండదు. దట్టు క్యాంపింగ్ చేసే ఏరియాస్ కొంచెం సిటీకి ఆర్ ఊరికి 22 మైల్స్ 20 మైల్స్ అవేలో ఉంటాం. సో బయటకు వెళ్తే తినాలన్నా కష్టమే, ఏమైనా తెచ్చుకోవాలన్నా కష్టమే. ఇలా కుక్ చేసుకునే ఆప్షన్ ఉండి హ్యాపీగా ఫ్రెండ్స్ ఉన్నారు, హాయిగా ఎంజాయ్ చేయడానికి చేయొచ్చు. అంటే మంచిగా స్టవ్ ఉంటే బాగుంటుంది అనమాట. మాతో వచ్చిన ఫ్రెండ్స్ కి కూడా స్టవ్ ఉంది, మాకు ఉంది. వీటితో పాటు ఓకే మీకు డౌట్ రావచ్చు, ఇప్పుడు ప్రతిరోజు మనం 20 మైల్స్ వెళ్ళి చికెన్ తెచ్చుకుంటామా, ఫిష్ తెచ్చుకుంటాం. చాలా ఆన్లైన్ స్టోర్స్ ఉన్నాయి కదండి, మనం ఆర్డర్ చేసుకోవచ్చు. వేరే ఆప్షన్ ఏంటంటే ఫ్రిడ్జ్ కూడా కొనుక్కోవాలి. ఫ్రిడ్జ్ ఆర్ ఐస్ బాక్స్ ఆర్ కూలర్ బాక్స్ అంటారు కదా. సో చూసుకొని మంచి సైజ్ కొనుక్కోండి అనమాట. ఇప్పుడు ఈ టైంకి మా ఫ్రెండ్స్ దగ్గర ఫ్రిడ్జ్ ఉంది, అందుకే మేము ఈసారి ఏం తీసుకోవట్లేదు అనమాట. బట్ నెక్స్ట్ టైం మేము వాళ్ళకి చూసి ఓకే ఎలా ఉపయోగపడ్డది అని ఒక ఐడియా కోసం మేము ఇప్పుడు ఏం తీసుకోవట్లేదు. సో వాళ్ళది పెద్ద సైజే ఉంది. సో మనం చికెన్ అవి కొంచెం ఫస్ట్ ఫ్యూ డేస్కి మనం మ్యారినేట్ చేసి తీసుకెళ్ళిపోవచ్చు. సో పక్కన బాబు వచ్చాడు అనమాట, తాత అంటున్నాడు బాబు అదా. ఇదైతే కుకింగ్కి అండి, కుకింగ్ సెటప్ ఇదనమాట. దాంతోపాటు కొన్ని యూటెన్సిల్స్ మీకు కావాల్సిన ఐటమ్స్ అన్ని తీసుకెళ్ళడం అనేది మన చాయిస్ అనమాట. మనకి ఏం కుక్ చేసుకుందాం అనుకుంటున్నాం. యూజువల్గా కూడా ఇక్కడ కూడా క్యాంపింగ్లో కూడా ఈజీ టు కుక్ ఉన్న ఐటమ్స్ ఏమైనా చూస్ చేసుకోండి. బికాజ్ అక్కడ కూడా వెళ్ళి హెవీ ఐటమ్స్ చేసుకున్నాం అంటే మనకి టైం అంతా కుక్ చేసుకోవడంలో అయిపోతుంది. స్మార్ట్ గా కుక్ చేసుకోవాలి, ఎంజాయ్ చేయాలి, రెండు ఉండేటట్టు ప్లాన్ చేసుకోవాలి. సో ఇదైతే స్టవ్ అది లోపల పెట్టేమైతే. సో అది అయిపోయింది కదండి. ఇందాక నేను చెప్పాను కదా ఫ్రిడ్జ్. తర్వాత ఇంకోటి ఏంటంటే బార్బిక్యూ మిషన్ ఒకటి తీసుకోవాలి, ఎందుకంటే మేము బార్బిక్యూ కూడా చేసుకుందాం అనుకుంటాం. సో అది క్యాంపింగ్ లో చూపిస్తాం, ఇప్పుడైతే మా దగ్గర లేదు ఐటమ్. సో అది కూడా చాలా టైనీ, ఒక ల్యాప్టాప్ ఉన్నంత ఉంటుందండి, చాలా ఈజీగా. అలాగే క్యాంప్ ఫైర్ వేసుకోవాలంటే లాగ్స్ అవన్నీ కూడా అక్కడే దొరుకుతాయి అనమాట. లాగ్స్ అక్కడ కొనుక్కోవచ్చు అని చెప్పి. రైట్, ఓకే, ఆసమ్. సో నెక్స్ట్ ఏంటంటే ఇది ఒక మ్యాట్ లాగా అనమాట. ఇప్పుడు మనం క్యాంప్ టెంట్ వేసుకున్న తర్వాత బయట వేసుకోవడానికి అనమాట. మేము ఇప్పుడు ఇది వేసుకొని చైర్స్ వేసుకుంటాం, దాని మీద టేబుల్ పెట్టుకుంటాం, సరదాగా కూర్చోడానికి అనమాట. క్యాంపింగ్ టెంట్ ముందర అనమాట ఇది. సో మేమైతే ఒక 1 వీక్ వరకు వెళ్తున్నాం అండి క్యాంపింగ్కి, ఫస్ట్ క్యాంపింగ్ ట్రిప్. సో చాలా ఎక్సైటెడ్గా ఉంది. సో లాస్ట్ బట్ నాట్ ద లీస్ట్ ద మెయిన్ ఐటమ్ అండి, మా ఇల్లు. సో ఇదే మా ఇల్లు అండి, ఒక వారం రోజులకి. ఇది ఏంటంటే 6 people టెంట్ అనమాట. సో ఇందులో 6 వరకు పడతారు, బట్ మేము ముగ్గురమే కదా, మా ముగ్గురికి ఇది చాలా బాగుంటుంది అనమాట. అంటే సమయాన్ కూడా ఉన్నాడు కదా, చక్కగా ఆడుకోవడానికి అది స్పేస్ ఉంటుంది అని చెప్పేసి నేను చూశానండి. బయట షాప్స్కి వెళ్ళి కూడా చూశాను అనమాట, గోడ్ డోర్స్కి వెళ్ళి ఒకసారి చూస్తే అక్కడ స్పేస్ బాగుందనమాట, మాకు బాగా నచ్చింది. సో ఇది వేసుకున్న తర్వాత ఇందులో స్పేస్ ఉంటుంది, తర్వాత బయట మ్యాట్లో టేబుల్స్ వేసుకుని అక్కడ స్పేస్ ఉంటుంది. సో మేము ఇవన్నీ అనుకుంటున్నాం, బట్ ఏది జరిగినా ఎంతవరకు చేయగలమో అంత ఎంజాయ్ చేస్తాం. ఒకవేళ క్యాంప్ ఫైర్ వేసుకోకపోయినా నో వరీస్, ఎంజాయ్ చేసాం. బార్బిక్యూ చేసుకోలేకపోయినా ఏం పర్వాలేదు. సో ఫస్ట్ ట్రిప్ ఏంటంటే ఎంజాయ్, అసలు తెలుసుకుంటాం,
ఎలా ఎంజాయ్ చేయాలి, Yeah. తెలిసి తెలియనప్పుడు కూడా చాలా బాగా ఎంజాయ్ చేయొచ్చండి. ఒక్కొక్కసారి అన్ని అనుకూలించిన వెదర్ అనుకూలం ఇవ్వదు అనమాట. సో మనం ఏమీ చేయలేం. సో ఏంటంటే ఎలా ఉంటుందో మాకు తెలీదు, సో మీకు బెస్ట్ చూపించగలుగుతాం అని మేము అనుకుంటున్నాం. సో ఇదేనండి, మొత్తానికైతే అన్ని అన్పాక్ చేసాం కదా. సో మేము వెళ్ళబోయేది అయితే మంచి నేషనల్ పార్క్. సో ఆ నేషనల్ పార్క్ ఏంటనేది మీరు గెస్ట్ చేయగలిగితే చేయండి. మోస్ట్ రిక్వెస్టెడ్ అని చెప్పచ్చు. ఆల్మోస్ట్ దానికి కొంచెం దగ్గరలో ఉంటున్నాం అనమాట. సో మంచి బెస్ట్ ప్లేసెస్ చూపిస్తాం, కొంచెం బాగుంటుంది, ఎగ్జైటింగ్ ట్రిప్. సో అందరికీ కొత్తే కదా, హోటల్స్లో చూసాం, మామూలుగా వెళ్ళడం, ఇలా మాకు కొత్త ఎక్స్పీరియన్స్, అది మీకు షేర్ చేయడం కూడా మాకు కొత్త ఎక్స్పీరియన్స్. సో ప్రతి ఎక్స్పీరియన్స్ అయితే షేర్ చేసుకుంటాం అండి. క్యాంపింగ్ ఎలా చేయాలి, క్యాంపింగ్లో ఉన్న కాన్స్ ఏంటి, ప్రోస్ ఏంటి, టిప్స్ ఏంటి, ఇవన్నీ కూడా మొత్తం క్లియర్గా మీతో పంచుకుంటాం ఈ సిరీస్ మొత్తం. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, తప్పకుండా లైక్ చేస్తే మా వీడియో చాలా మందికి రికమెండేషన్లో వెళ్తుంది. అండ్ కామెంట్ కూడా చేయండి, అలాగే షేర్ కూడా చేయండి. అండ్ మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. ఇందాక తను చెప్పినట్టుగా ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్లో కూడా ఫాలో అవ్వండి. సో మళ్ళీ నెక్స్ట్ టైం మంచి వీడియోతో కలుద్దాం. అంతవరకు సెలవు, బాయ్.